เขาเจ้าสมมุติขึ้นมา มันก็เคลื่อนคอยไปเรื่อยๆ เด้ เพิ่นจึงว่า เวลาผ่านไป ผ่านไป มันบ่ได้ผ่านไปซื่อๆ เด้ มันยังเอาชีวิตของบุคคลที่รักของพวกเฮาไปพร้อม จั่งว่าตอนนี้ ขณะนี้ เวลานี้ เฮายังมีชีวิตอยู่ อันใดที่มันเป็นประโยชน์ต่อสัตว์โลก ต่อทุกๆ คนได้ก็ให้เฮ็ดไป เสียสละไป ให้ทุกคนคิดเบิ่งว่า แม้เดือนนี้ เมื่อ 9 ปีที่แล้วจั่งซี้ เฮาก็ได้สูญเสียบุคคลอันเป็นที่รัก คือพ่อของแผ่นดิน พระบาทสมเด็จพระเจ้าอยู่หัวไปผู้หนึ่ง และมื้อนี้เฮาก็ได้เสียแม่ของแผ่นดิน ก็เป็นบุคคลอันเป็นที่รักเหมือนกัน ไปอีกแล้วผู้หนึ่ง นั่นแหละ เหลือแต่ว่าคำสอนของเพิ่นนั่นยังคงก้องอยู่ในหัวใจพวกเฮาบ่นั่นแหละ ที่เพิ่นสอน เพิ่นเป็นทั้งพ่อเป็นทั้งแม่ของแผ่นดินอยู่แล้ว บ่มีผู้ใดอยากให้ลูกๆ ของเจ้าของเอง ในแผ่นดินตัวเอง ทะเลาะกัน เห็นแก่ตัว แก่งแย่งชิงดีชิงเด่นกัน อิจฉาริษยากัน ดูถูกกัน มีแต่พ่อแต่แม่อยากให้ลูกรู้รักสามัคคีซึ่งกันและกัน เฮาเฮ็ดอิหยังตอบแทนคุณของพ่อของแม่หรือยัง บ่ว่าสิเป็นพ่อแม่ของแผ่นดิน บ่ว่าสิเป็นพ่อแม่ของตัวเอง เดี๋ยวนี้ นั่นแหละ จึงบอกว่าเวลาที่มันผ่านไป มันไม่ได้ผ่านไปเฉยๆ มันจึงกลืนกินชีวิตของสรรพสัตว์ทั้งหลาย ให้ล่วงลับไปด้วย บัดนี้เราทำอะไรอยู่นี่นะ เฮาเฮ็ดอิหยังอยู่นะ เฮาสร้างคุณงามความดีไว้ เหมือนพ่อเหมือนแม่เฮาหรือยัง พ่อแม่เฮา เฮาก็บูชาเคารพสูงสุดอยู่แล้ว ซึ่งพ่อแม่ของแผ่นดินเฮาก็บูชาเคารพสูงสุดเหมือนกัน เนี่ย จึงบอกว่าเฮาแทนคุณอิหยังเพิ่นหรือยัง เฮารู้รักสามัคคีอภัยซึ่งกันและกันหรือยัง หรือมีแต่แย่งกันกิน แย่งชื่อเสียง แย่งความร่ำความรวย เห็นแก่ตัวกับเห็นแก่ตัวนั่นแหละ สุดท้ายแล้วนะ คนเฮาก็เหลือแต่เถ้าถ่านเท่านั้นแหละ แต่สิ่งที่ฝากไว้ คนเฮาสิพูดถึงกัน คิดถึงกัน ด้วยความเคารพนับถือจริงๆ ด้วยใจจริงๆ ก็เพราะว่าความดีที่มีต่อกันเนี่ย บ่ได้แม่นความร้าย บ่ได้แม่นความข่มเหง รังแกเอาเปรียบนะ คือมื้อนี้ก็เป็นมื้อที่เฮาได้สูญเสียแม่ของแผ่นดิน เฮาเกิดในรัชกาลที่ 9 เนาะ พระบาทสมเด็จพระเจ้าอยู่หัว เฮาก็เอิ้นสมเด็จพ่อพระภูมิพลอยู่พอส่ำนี้ สมเด็จพระนางเจ้าสิริกิติ์ เฮาก็ว่าอยู่พอส่ำนี้ นั่นแหละ มื้อนี้ทุกคนเลยกลายเป็นลูกกำพร้าพ่อ ทีแรกลูกกำพร้าพ่อ ต่อมาลูกกำพร้าแม่ เป็นลูกกำพร้าทั้งเบิดเด้ บาดนี้ บ่ว่าไผ บ่ว่าพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 10 ก็คือกัน เพิ่นเลยเป็นกำพร้าทั้งพ่อทั้งแม่ เหลือแต่การได้พึ่งพาตัวเอง เนาะ คำสอนเพิ่นไว้ เศรษฐกิจพอเพียง ให้ฮู้จักพอเพียง ให้ฮู้จักรู้รักสามัคคี ให้ฮู้จักแบ่งปันซึ่งกันและกัน บ่ให้เห็นแก่ตัว โครงการหลายๆ พันโครงการ ที่เพิ่นสร้างไว้ ทั้งพ่อทั้งแม่นั่นแหละ พ่อแผ่นดินแม่แผ่นดินนี่แหละ เพิ่นสร้างไว้ แล้วพวกเฮานั่นเห็น ได้กระทำตามสิ่งที่เพิ่นสอนพวกเฮาไว้หรือยังนั่นนะ บ่มีพ่อแม่ผู้ใดอยากให้ลูกผิดกันเด้ แม่นครอบครัวเล็กๆ เหมือนพ่อแม่พวกเฮาก็คือกัน บ่มี พ่อแม่ใหญ่ๆ คือพ่อแม่ของแผ่นดินก็บ่มี อยากให้ลูกผิดกัน อยากให้ลูกกินกัน ฆ่ากัน ทะเลาะเบาะแว้งทำลายซึ่งกันและกัน เห็นแก่ตัว เอาเปรียบข่มเหง รังแก บ่มีดอก แล้วจั่งว่าเฮาตอบแทนคืนพ่อแม่แผ่นดินแบบใด อย่างน้อยๆ พวกเฮากะซ่อยเหลือผู้อื่นได้ เฮาก็ซ่อยเท่าที่เฮามีได้ เฮ็ดได้ กระทำได้นะ ให้อภัยกันนะ มีอิหยังมาก็แบ่งปันกัน ตกทุกข์ได้ยากในหมู่คณะใดก็ซ่างในโลกนี่ เพราะอันใดเฮาซ่อยเหลือได้ เฮาก็ซ่อยกันตั๊ว สิ่งที่เฮาซ่อยด้วยความจริงใจนั่นแหละ มันสิกลับย้อนคืนมาเป็นของเฮาเอง โดยที่เฮาบ่ต้องไปหวังสิ่งใดตอบแทนดอก แล้วพวกเจ้าถามตัวเองหรือยัง ระหว่างความเลวที่กระทำมาในชีวิต จนเท่าปัจจุบันวันนี้ กับความดี อันใดมาก อันใดน้อยกว่ากัน ความดีกับความเลวอันใดมันมากมันน้อยกว่ากันนะ พวกเจ้าเคยช่วยเหลือผู้อื่น โดยไม่หวังสิ่งใดตอบแทน แม้เพียงนิดหนึ่งน้อยหนึ่ง แม้คำขอบคุณ เคยมีหรือยัง นั่นแหละ จึงจะเป็นความดี แต่ว่าถ้าการช่วยเหลือให้ทาน หรือช่วยเหลือผู้อื่น หวังสิ่งใดสิ่งหนึ่งตอบแทน ยังไม่ใช่ความดีเด้ เพียงแค่ว่าทำสิ่งหนึ่งเพื่อแลกอีกสิ่งหนึ่ง เว้าเอาง่ายๆ คือ ส.ส. เขาแจกเงินนี่ มันบ่แม่นความดี เขาซื้อเสียงเพื่อสิเข้าไปเอาสิ่งที่ได้หลายกว่าเก่า เรียกว่าเอาของน้อยไปแลกของมาก เหมือนกันกับพวกเฮาเคยให้ทาน ใส่ซอง 10 บาท 20 บาท 100 200 ก็แล้วแต่ แต่ว่าเนี่ย เอาของน้อยๆ อยากจะได้ของมากๆ เอาของน้อยไปแลกของมากเด้ คิดเบิ่งดีๆ คือพวกเฮาให้ทานนั่นแหละ ขอนั่นขอนี่ อยากได้นั่นอยากได้นี่ อยากเป็นนั่นอยากเป็นนี่ บ่ได้อยากเป็นแต่เจ้าของเด้ อยากให้ลูกเต้าเหล่าหลานเป็นนำ แต่ว่าให้หันเข้ามาความเห็นแก่ตัวของตัวเอง สละจริงๆ หรือยัง ได้ช่วยเหลือจริงๆ หรือยัง ได้แบ่งปันหรือยัง ให้ทานโดยไม่หวังสิ่งใดตอบแทนจริงๆ หรือยัง ช่วยเหลือบุคคลผู้อื่นทั้งคนและสัตว์ จริงๆ หรือยัง โดยไม่ได้หวังสิ่งใดตอบแทน นี่ต่างหากจึงจะเป็นความดี อันนอกนั้นเป็นความเห็นแก่ตัวเด้ ให้ทานแล้วขอ เห็นแก่ตัวหนักกว่าเก่าอีก อยากได้หลายกว่าเก่า ช่วยเหลือแล้วหวังว่าเขาจะตอบแทน อยากได้หลายกว่าเก่า หนักกว่าเก่าเหมือนเดิม นั่นแหละ ความดีต้องบ่มีสิ่งใดตอบแทนนะ ฮู้ว่าทุกคนเกิดมานี่ จื่อบ่ได้ดอกว่าเฮาปรารถนาความสุขตั้งแต่เมื่อไหร่ แต่ว่าที่พวกเฮาพากันเวียนว่ายตายเกิดมานี่ ก็เพราะว่าปรารถนาความสุขความสมหวัง ความจีรังยั่งยืน บ่อยากพลัดพราก อยากร่ำอยากรวย อยู่จั่งซั้นแหละ อยากมีชื่อเสียง อยากให้คนเคารพนับถือ อยากมีอิทธิพลเหนือใดๆ ทั้งปวง อยู่จั่งซั้นแหละ แต่มันเป็นไปบ่ได้ นี่ธรรมชาติของมัน มันเป็นไปจั่งซี้ ธรรมชาติทำสิ่งใดย่อมได้รับผลของการกระทำสิ่งนั้น ช่วยเหลือแบ่งปันผู้อื่นโดยไม่หวังสิ่งใดตอบแทน นั่นบุญเกิด ความสงบเย็นเกิดในใจเจ้าของละ นั่นแหละ ทำสิ่งใดเมื่อก็ได้รับผลสิ่งนั้น เข้าใจว่าตัวเองช่วยเหลือให้ทานแบ่งปัน แต่ว่าหวังสิ่งใดตอบแทน บุญบ่ได้เกิด บ่แม่นความสงบ บ่แม่นความเฮ็ดให้สบายใจดอก มีแต่ความหวัง นั่นแหละ มีแต่ความหวังเด้ หวังว่าจะได้สิ่งนั้นสิ่งนี้ที่เราขอตอบแทน อยากให้เขาช่วยเหลือตัวเองตอบแทน อยากให้เขาเคารพนับถือตัวเอง หรือมาเป็นทาสรับใช้ของตนเองเด้ มันเป็นจั่งซั้นเด้ นั่นแหละ แต่ว่าเฮาหันลึกๆ เข้ามาในความเห็นแก่ตัวของเฮาเอง เฮาฆ่าสัตว์ ขายสัตว์ ขายยาพิษ ค้ายาบ้า ยาเหล้า ยาอี หยังก็แล้วแต่ ระหว่างสิ่งนี้กับความดีที่เฮาสิแบ่งปันออกไป มันเทียบกันได้หรือยัง นั่นแหละ จึงว่าฟัง แล้วนำไปใคร่ครวญพิจารณา หาความจริงในตนเด้ ความจริง กูนี่ให้ทานเลย กูขอยามนั้น กูบ่ทันได้บุญอยู่ กูมีแต่หวัง มีแต่รอ มีแต่ทุกข์เด้นั่นน่ะ ให้ทานเพิ่มทุกข์พวกนั้น บ่แม่นให้ทานดับทุกข์ ทีนี้หันมาเบิ่งทีนี้ ให้ทานอิหยังก็ซ่าง บ่เคยหวัง บ่เคยรอ บ่เคยขอสิ่งใดตอบแทนเลย นั่นสบายใจ ดับเย็น อยู่ในตัวเองอยู่แล้ว แล้วเอามาเทียบกันนะ ทุกๆ คนมีจุดหมายเดียวกัน โดยที่ทุกคนบ่อยากได้มัน คือความตาย คือความตายเด้อ ร่างกายนี่ตาย แต่ว่าจิตนี่บ่ตาย มันยังฝังความทรงจำ มันยังฝังสัญญาอารมณ์ความรู้สึก มันยังฝังความหวัง ความหวัง ความหวังคือความอยาก ความอยากคือความหวัง อยากได้ อยากดี อยากมี อยากเป็นนั่นนี่ ไปกับจิต นั่นแหละ มันก็ฝังไว้ในสัญญาอารมณ์แห่งความรู้สึกในจิต มันก็รู้ในมันหั่นแหละ แต่ว่ามันบ่ทันได้ละออกได้ มันก็เลยเที่ยวเวียนว่ายตายเกิดนะ ธรรมะคือความจริงที่พระพุทธเจ้านำมาแสดง หนทางนี้ดับทุกข์จากการเวียนว่ายตายเกิด หนทางนี้ทำให้สัตว์เวียนว่ายตายเกิด เพิ่นสอนไว้เบิดละ เหลือแต่พวกเฮาเฮ็ดเอานะ จั่งว่า เห็นบ่ล่ะ จะยิ่งใหญ่สูงสักสักปานใด สุดท้ายก็กลับกลายมาเป็นดินเสมอกัน บ่มีอิหยังต่างกันเด้ เสมอกันเบิด นั่นแหละ แต่ว่าสิ่งที่บ่เสมอคือความดี คำสอนพุทธเจ้านี่ 2,000 กว่าปี บ่ได้สูญหาย เห็นบ่ล่ะ ร่างกายของเพิ่นตายเน่าเหม็นเหมือนเราทุกคนนี่แหละ ตายเน่าเหม็นเหมือนกันเลย แต่ว่าสิ่งที่เพิ่นสอนไว้บ่ได้ตายไปนำเพิ่น เสียงของเพิ่นยังก้องอยู่ตลอดกาลเวลา เป็นอมตะคือธรรม เข้าใจบ่คำว่าเสียงของพระพุทธเจ้า เสียงคือหยัง เสียงคือนี่ทุกข์ นี่สมุทัย นี่นิโรธ นี่มรรค เสียงนี่ที่เพิ่นสั่งสอน นี่คือกุศล นี่คืออกุศล นี่เสียงเพิ่นยังมีอยู่ สะท้อนดังมากับหมู่ภิกษุสงฆ์ทั้งหลายที่สืบทอดมานี่แหละ เสียงของเพิ่นยังอยู่ พระตถาคตบ่ได้ตาย มันยังมีอยู่เหมือนเดิม อันที่ตายไปคือร่างกาย เป็นธาตุสี่ขันธ์ห้า บ่เป็นเขา บ่เป็นเรา เสมอกันหม่องนี้ ตายเน่าเหมือนกัน เผาถิ่ม นั่นแหละ พวกเฮายังสิประมาทอยู่บ่ โอ้ย หาโอกาสยากอยู่เด้ สิได้มาเจอความจริง คือคำสอนของพระพุทธเจ้า ที่เพิ่นเอาความจริงออกมาสอน เอาความจริงออกมาบอกมาเว้านี่ แม่นสิมีอยู่ทั่วประเทศไทยอยู่เดี๋ยวนี้ก็ซ่าง แต่ว่าอันจริงๆ มันพวกเฮาสิรู้หรือยัง เจอหรือยัง เห็นหรือยังนะ นั่นแหละ ถ้ามาเจอแล้วก็หันเข้ามาเบิ่งตัวเองก็ คือเมื่อวานเฮาก็ยังเผาพระองค์หนึ่ง จั่งซั้นแล้ว บ่ได้อายุหลายเด้ล่ะ ตายเหมือนเดิมอยู่ จั่งซั้นแล้ว ในความหนุ่มสาวย่อมมีความแก่ชราอยู่ในนั้น จักว่าล่ะ ในความหนุ่มสาวที่เฮาเข้าใจว่าเฮาสิบ่เฒ่าบ่แก่ ในความแข็งแรงย่อมมีโรค ความเจ็บไข้ได้ป่วยซ่อนอยู่ในความแข็งแรงอันนั้น พวกเฮายังประมาทอิหยังกัน ทำไมไม่ทำที่พึ่งแห่งตน ไปพึ่งอะไรกับบุคคลผู้อื่นสิ่งอื่น นั่นแหละ พึ่งบุคคลผู้อื่น อยากให้เขาช่วยเหลือตัวเอง ให้ตัวเองนั่นน่ะร่ำรวยมั่ง มีสุขสบายมั่ง ได้ยศถาบรรดาศักดิ์มั่ง อยากให้เขาช่วยขจัดปัดเป่าอุปสรรค เภทภัยต่างๆ สารพัด นั่นอยากให้เขา นั่นแหละไปพึ่งอิหยังกับสิ่งอื่นนะ ถ้ายังคือบ่พึ่งตนเอง คือบ่หันเข้ามาหาความจริงในตนเอง ตนเองคือลมหายใจ นั่นแหละ ตนเองคือลมหายใจ ตนเองคือการกระทำอยู่ในตนเอง พวกเขากระทำความดีก็ย่อมได้รับผลดี แต่ว่าดีของคนกับดีโดยธรรมมันต่างกัน นั่นแหละความละเอียด ฉะนั้นเราต้องศึกษาธรรมะจากผู้รู้ จากผู้เพิ่นรู้ออกมาแสดง เพิ่นสิแสดงอย่างอาจหาญ เพิ่นบ่เกรงใจไผ เพิ่นเอาธรรมเป็นใหญ่ ธรรมิกราช ธรรมราชา เพิ่นเอาธรรมเป็นใหญ่ บ่ได้เกรงใจคนเด้ เพราะคนมันคือวุ่น มันคือวาย คนคือวุ่นวาย แต่ว่าถ้าเฮาจะขาดหรือหมดจากความวุ่นวาย หมดจากความเป็นคน ก็ต้องอด ต้องทน ต้องฟัง ต้องน้อมเข้ามาพิจารณาที่ตัวเอง การปฏิบัติธรรมทุกอย่างก็มีกาลเวลาของมัน ก็ต้องอาศัยการสะสม คือเฮาอยากได้รถ อยากได้นานี่แหละ เฮาก็ค่อยๆ เก็บเงินขึ้นไป ถ้ามันพอแล้ว มันสิจั่งซื้อได้ การบำเพ็ญธรรม บารมีธรรมก็เหมือนกัน ถ้ามันพอแล้ว มันบ่อยากได้ มันก็ได้ของมันเอง นั่นแหละ หลายๆ คนบ่อดบ่ทนนะ บ่อดบ่ทน อยากได้แบบง่ายๆ แหม เดี๋ยวนี้ เดี๋ยวนี้ เดี๋ยวนี้เขา เห็นไหม มันบ่ง่าย แล้วก็มันก็บ่ยาก ถ้าวางจิตเป็นนะ นั่นแหละ เหมือนกันล่ะกับ คือคนบวชนี่หายากเด้ เนาะ สิบอกให้เด้อ สร้างวัดน่ะไม่ยากเลย สิ่งที่ยากที่สุดคือสร้างใจของตัวเองให้เป็นพระ สร้างใจของตัวเอง หรือสละความเห็นแก่ตัวของตัวเองออกจนหมด นั่นแหละจึงจะเป็นพระได้ สร้างวัดบ่ยาก สร้างวัดในตัวเอง ปฏิวัติใจตัวเองนี่ยาก สละความเห็นแก่ตัวออก ช่วยเหลือผู้อื่นโดยไม่หวังสิ่งใดตอบแทนนะ นี่ยากตัวนี้ นั่นแหละ จึงขึ้นชื่อว่าเป็นพระ พระแปลว่าผู้สละโลก ผู้สละความเห็นแก่ตัวเด้ เป็นภิกษุนักบวชก็ต้องฝึกหัดดัดตนไปซะก่อนนะ ฝึกหัดไปเรื่อยของตัวเองนั่นแหละ โดยบ่ต้องไปมีความหวังไว้ข้างหน้า ความหวังนั่นแหละเฮ็ดให้บ่อดบ่ทน เร่าร้อนกระวนกระวาย เพราะว่าอยากได้ เพราะว่าอยากเป็น ถ้าเข้าใจแล้วมันว่างอยู่กลางๆ ได้ก็ช่าง บ่ได้ก็ช่าง เป็นก็ช่าง ไม่เป็นก็ช่าง บ่เป็นอิหยังจักอันจักอย่างสักอย่าง แล้วมันรู้อยู่กับลมหายใจ อยู่กับความรู้สึกในกาย ความคิดเฮาก็บ่ไปหาอดีต อนาคตก็เกิดบ่ได้ตันตั๊ว คนมันคิดถึงอดีต อดีตว่าอยากเป็นอรหันต์เด้ อยากเป็นคนรวยเด้ หรืออยากเป็นเจ้าฟ้ามหากษัตริย์ หรืออยากมีฤทธิ์มีเดชเด้ นั่น อดีต คือจดจำเรื่องของผู้อื่นมา อยากเป็นคือเพิ่น แล้ววาดฝันข้างหน้าว่าต้องเป็นแบบนั้นแบบนั้น มันเลยรอ อยากว่าคำว่ารอนี่ทรมานเด้ เร่าร้อนและกระวนกระวายเด้ เฮ้ย เฮ้ย มันบ่ได้ มันบ่เป็นคือเจ้าของคิด โอ้ย เมื่อหยุดคิดนั่นแหละจึงเป็นของพวกนี้ นั่นแหละจั่งว่า ให้ฮู้จักอดฮู้จักทนแหน่ คำสอนพุทธเจ้าบอกว่า ขันติปรมังตโป ติติกขา นิพพานังปรมัง วัฏันติ วัณณัญญูนะหะ ปะวะชิโต ปรูปการี สมโณ โหติ ปรัง วิเหทยันโต เนี่ยนะ ขันติเป็นเครื่องข่มอย่างยิ่ง เครื่องข่มความเร่าร้อนกระวนกระวาย เครื่องข่มจากการดูถูก เครื่องข่มจากเวลา เครื่องข่มจากความร้อน ความหนาว เครื่องข่มจากความเพียรพยายาม เครื่องข่มจากความอยากของตัวเองนั่นแหละ เนี่ย มันมาข่มตัวนี้แหละไว้ซะก่อน และเป็นหนทางของสมณะ เป็นหนทางของผู้สงบ เพื่อจะก้าวเข้าสู่พระนิพพาน เห็นไหม ปรมัง วัฏันติ นิพพานัง เห็นไหม เพื่อจะก้าวเข้าสู่ความดับไปโดยสิ้นเชิง หลายคนบ่อดบ่ทน มันคนมาอยากบวชนั่นแหละ แต่คนมันสิบวชซะอย่างก็นั่งอยู่ซื่อๆ ท่องนั่นท่องนี่ตามเพิ่นบอก ถึงเวลามันก็ได้บวชเอง อันนี้ เดี๋ยวนี้ เดี๋ยวนี้เข้าโลด โอ้ย เห็นบ่ล่ะ จั่งซั้นแหละ มันฮ้อน มันรน กระวนกระวาย แม่นบวชเข้ามาแล้วก็สิอยู่บ่ได้โดนนะ บวชเข้ามาแล้วก็อยู่บ่ได้โดน แต่ว่าหยัง ความอยาก มันอยากแบบโลภ มันเป็นแบบโลภๆ ความโลภไหม อยากแบบนั้น อันนั้นละ จั่งซั้น จึงบอกว่า ให้มาอยู่ฝึกหัดดัดตนเองซะก่อน เบิ่งใจเจ้าของให้มันคักๆ ให้มันหนักแน่น อย่าศรัทธาแบบงมงาย ศรัทธาแบบ อู้ กูอยากเป็นแบบนี้ กูอยากเป็นแบบนี้ กูอยากเป็นคือเพิ่นนะ แล้วมาหวังเอาอยากเป็นคือเพิ่นบัดนี้ จั่งซั้นแล้ว บ่ต้องนะ ให้เห็นความจริงโดยชีวิต เกิดแล้วต้องแก่ต้องเจ็บ และต้องตาย เกิดแล้วต้องพลัดพรากจากสิ่งอันเป็นที่รัก บ่มีสิ่งใดจีรังยั่งยืนนี่แหม ยศถาบรรดาศักดิ์อิหยังก็ช่างเถอะ บ่มีสิ่งใดป้องกันความปวด ความป่วย ความเจ็บ ความพลัดพรากจากสิ่งที่รัก หรือความตายได้เลยนี่แหม ให้มันเห็นตัวนี้อย่างลึกซึ้ง นั่นแหละ กูมีลูกมีเมียอยู่จั่งซี้ คุยกันให้มันเข้าใจซะก่อน บ่แม่นผิดกันแล้วมาง้อมางอนกัน หรือกระแทกกระทันกัน สิหนีไปบวชมาแล้ว พอเขาได้ง้อ พอแต่เขาง้อปั๊บ ปึ้งทันทีเลย ขนาดบวชเข้าไปแล้ว เห็นบ่ มันบ่ได้อยู่ในตนเอง มันอยู่แต่นำเขา อยู่กับบุคคลอันที่ใคร่อยากในกามนั่นแหละ บ่แม่นที่รัก จักบ่ล่ะ บ่แม่นบุคคลอันเป็นที่รัก ที่รักจริงๆ ต้องไม่ปรารถนาการครอบครองเพื่อเอาไว้สนองตัณหาตน จึงเรียกว่าบุคคลที่รัก ความรักอันนี้ บ่เฮ็ดให้ไผทุกข์ ที่มันทุกข์เพราะมันหวังการครอบครองไว้สนองตัณหาตนเอง บางคนผิดกันกับเมียมา ทีนี้ไปบวช รออยู่ 15 มื้อ 20 มื้อ ความคิดบ่ได้อยู่ในคำบวช ความคิดบ่ได้อยู่ในอันนี้ดอก ในธรรม ในคำสอนที่สอนซั่นแหละ ความคิดพู้นมันสิไปตั้งไว้ถ่าให้เมียมาง้อพุ้น อันนี้ โอ๊ย บ่มาง้อ เอ้า บวชก็บวชวะ บวชไป ได้อาทิตย์หนึ่ง เจ้าคือถิ่มข่อยแท้ สึกปั๊บ แม่นบ่ นั่นน่ะคือเขาง้อ เห็นบ่ ฮู้ ธรรมดาเด้ เจ้าคือถิ่มข่อยแท้ ปั๊บเลย โอ้ย มันมาเปลืองผ้าเหลืองกาสาวพัสตร์ กูเฮ็ดหยังเด้ ว่าแนวนี้ก็มี บางคนก็ได้ 15 มื้อสูงสุด เพราะว่ามันบ่ได้อยู่ในตัวเอง มันบ่ได้อยู่ในคำสอน มันบ่ได้เอาคำสอนไปฝึกหัดปฏิบัติ ความลึกอยู่ในใจของมัน พู้น อยู่ในเฮือน อยู่ในเมือง อยู่นำเมียพู้น มันอยู่พู้น โอ้ย มันอยู่บ่ได้อะ จั่งซั้น ถ้าสิเว้าความรู้เก่าๆ ก็แค่ตอนที่มันอยู่กับเมียอยู่นั่น มันสบายใจ ก็ฟังไปนั่น เห็นบ่หั่น นี่มันเนี่ยเด้ คือมันตายใจ จักบ่ บัดนี้ออกมาจริงๆ แล้วติ มันคนละเรื่องกันติ คนละเรื่องกันเด้ นั่นแหละ ถึงว่ายาก บ่แม่นธรรมดา ยากเหลือเกิน ถ้าจะศรัทธาก็ให้ศรัทธาในความจริง คือเอาธรรมเป็นใหญ่ ความจริงที่เพิ่นแสดง เกิดแก่เจ็บตายมั่ง ความจริงบ่มีอิหยังสิจีรังยั่งยืนมั่ง อนิจจังทุกขังอนัตตามั่ง เห็นแล้วก็คุยปรึกษากัน ชวนกันเข้ามาในธรรมก็ได้ตั๊ว จากกันเป็นร่ำลากัน จากกันโดยความเห็นความบ่จีรังยั่งยืนของชีวิต จากกันเพราะว่าความเห็นตัณหาและอุปาทานของตน เฮายามใดเฮาสิหลุดสิพ้นเหรอ คุยกันตั๊ว ผัวกับเมียก็จักหลุดพ้นนำกันก็ดี เฮาสิหาอยู่หากินจั่งซี้บ่ เฮาสิฆ่าเขาอยู่พอส่ำนี้บ่ ยามใดเฮาสิพอเหรอ ผู้นั้นก็ตาย ผู้นี้ก็ตาย ปู่ย่าตายายเฮาก็ตายเบิดแล้วเด้เนาะ ผู้นั้นรวย ผู้นี้จนก็ตายคือกันเด้เนาะ เห็นอกเห็นใจกัน สองผัวเมีย ทานทรัพย์สมบัติอันเป็นโลกิยสมบัติ ให้มันเกิดกลายเป็นธรณีสงฆ์ก็ได้ตั๊ว หลายๆ คนมีอยู่ดอก ผมสละมาเบิดแล้ว ผมบ่เอาหยังแล้วนะ คนผู้นั้นบ่มีเมีย ดินนี่ผมก็ให้น้องแล้ว ดินนี่ให้ผู้นั้นผู้นี้ไปเบิดแล้ว ถ้าบ่มีแต่สละจริงๆ ซึ่งเป็นประโยชน์ใหญ่ติ เอามาสร้างวัดหั่น ใหญ่กว่าสิไปสละให้ผู้นั้นผู้นี้อีก ถ้านั้นแล้ว แต่สุดท้ายแล้วก็ไปบ่รอดดอกว่า ได้จักมื้อวะ ได้ 15 มื้อเว้ย ห่าลางคนฮอดบ่ได้บวช พู้นฮอดสิฮอดมื้อบวช ลักหนีกลางคืนก็มี บ่แม่นธรรมดาเด้ สิบอกให้ ถ้าอยากสละออกมันจริงๆ และก็เป็นประโยชน์ต่อโลก แต่ไป ถ้าแม่นถ้าของบ่พ้นไปในภายภาคหน้า สละสร้างวัดหั่น แต่สิสละจริงๆ อันนั้นยังสละแลกล้อกันไว้อยู่ จักบ่ ล้อตัณหาอุปาทาน แล้ว แต่กูบ่บิด แน่ มันยังคิดขี้คืนอยู่เด้ ว้าย ไปสละจริงๆ สร้างวัดเบิดเด้ วัดใดก็สร้างบ่เกี่ยว สร้างแล้วบ่เคยไปเหยียบจักเทื่อ 11 วัด ตั้งแต่บ่ทันบวชสร้างมานี่ บ่เคยไปเหยียบจักเทื่อ สร้างแล้ว บ่ได้สนใจ เฮาออกจากหม่องใดว่า ออกจากหม่องใดแล้วก็ช่าง สิหวนกลับคืนไปหม่องเก่านั่น บ่เคยมี มีแต่เดินไปหน้า เฮาลืมหนทางเบิดแล้ว ลืมทางกลับ นี่เป็นจั่งซั้น นั่นแหละ ถ้าผู้ใดว่าสละจริงๆ สละสร้างวัดโลด บ่มีหม่องใดเพิ่นกำลังสร้าง ขาย เอาไปถวายเพิ่น ซื้อหม่องไกลๆ หม่องใดก็แล้วแต่ นี่จั่งสิเรียกว่าสละสิเป็นประโยชน์ใหญ่พร้อม ธรณีสงฆ์ ขึ้นชื่อว่าของทานอันสูงสุด ก็คือ เรียกว่าทานที่อยู่อาศัยนั่นแหละ จักบ่ ให้ที่อยู่อาศัยนั่นแหละ นะ ถ้าบ่มีที่อยู่อาศัยนี่ มันก็ไปสร้างอันใด เฮาสิเอาไปตั้งไว้หม่องใด หรือว่าเฮาสิไปสร้างศาลาไส สร้างพระพุทธรูปไว้ไส เฮาสิให้สงฆ์อยู่ไส ก็ธรณีสงฆ์นั่นแหละ แหละ จั่งว่าถ้ามันเป็นวัตถุ ขึ้นชื่อว่าวัตถุทาน เรียกว่าวิหารทานนั่นแหละ เป็นทานอันสูงสุด คือสร้างดินนั่นแหละ นั่นแหละ อันบ่ต้องมาเว้าอ้างดอก อันนั้นก็ให้เอื้อยแล้วอ้ายแล้ว ถ้าว่ามีลูกมีเมีย เอาให้ลูกให้เมียเบิดเลย อย่าเอาหยังจักอย่าง ถ้าว่ามาซั่นก็ ถ้าว่าให้พ่อให้แม่ น้องนุ่งพี่น้องมันก็เอาคือเก่าน่ะ แต่ว่าถ้าอยากสละสุดโต่งจริงๆ อันนั้นแหละมาสร้างวัด เข้าใจว่า นั่นแหละ โดยไปแต่มันบ่ได้ไปหวังอิหยังตอบแทนดอก บาดนี้สร้างไว้แล้ว ถ้าบ่พ้นติ เจ้าเกิดมาชาติใหม่ เจ้าสร้างวัดหม่องใดสำเร็จเบิด เพราะว่าเจ้าของได้เฮ็ดไว้แล้ว มันเป็นจั่งซี้ อานิสงส์มันแผ่ไพศาลกว่ากันเด้ นั่นแหละ ว่าถามตัวเองเบิ่งเด้อ กาลเวลามันล่วงไป บัดนี้เราทำอะไรอยู่ ดีหรือชั่ว อะไรมันมากต่างกัน อะไรมันมากน้อยกว่ากัน ในตัวเองนั่นน่ะ ยอมรับตัวเองนั่นแหละ มันบ่กล้าเปิดเผยดอก กูเคยไปลักผู้นั้น กูเลยไปฆ่าผู้นี้ กูลักไก่ผู้นั้น ลักเป็ดผู้นี้ กูลักเงินเขา บ่มีผู้ใดกล้าเปิดเผยดอก แต่ว่ามันโกหกตัวเองไม่ได้ เมื่อมันโกหกตัวเองเลยก็ยอมรับในตัวเอง แล้วก็ปรับปรุงตัวเอง ของบางอย่างบ่ต้องเปิดเผยก็ได้ แต่ว่ายอมรับตัวเอง แล้วปรับปรุงในตนเองนั่นแหละ นั่นแหละจั่งว่า กาลเวลามันบ่ผ่านไปซื่อๆเด้ มันเฮ็ดคนตายไปเรื่อยๆ เห็นบ่ แต่ว่ามันบ่ได้เฮ็ดหยังเด้ สำหรับผู้หยุดคิดปรุงแต่งแสวงหาได้แล้ว ไม่มีกาล ไม่มีเวลา ไม่มีเมื่อวาน ไม่มีพรุ่งนี้ และไม่มีวันนี้ บ่มีหยังเสียเลย เวลานี่บ่ฮู้จักช้าหรือเร็ว ไม่รู้ บ่จักเลย อยู่ส่ำนั้นแหละ อยู่ไป ตายก็เตรียมตัว แต่ว่ามันเตรียมตัวแต่ก่อนสิตายพอแฮงนั่นแหละ แล้ว จักบ่ล่ะ อยู่อย่างคนตาย มันเย็น อยู่อย่างคนเป็น มันร้อน จักบ่ล่ะ อยู่อย่างคนตายมันเย็นเด้อ แต่ว่าอยู่อย่างคนเป็นมันร้อน และเพราะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ